গুফনে এন্ডিল্লা মিছা হতা হই নে? যদি গুফনে মিছা হতা হই, এই আল্লাহ আঁরারে ন দেখে? যদি আল্লাহ আঁরারে দেখি থাকে, তইলে রোজার মইধ্যে আঁই ফানি হাইলে তো দেখি দিয়ে না। তাই ফানি ন হাইলে যদি আল্লাহরে ডরাইয়েরে বিরত থাকি ফানি হাত্তুন, তইলে আঁই মিছা হতাত্তুন আল্লাহ বিরত থাকা ফরিবো সমান। তো ফুরস্কার কি? রোজার মইধ্যে যদি আঁরা আল্লাহরে ডরাইয়েরে ফানি ন হাই, রোজা ন ভাঙি, আল্লাহরে ভয় গরিয়েরে আঁই ফানি হাত্তুন, হাবার হাত্তুন বিরত থাকি, আল্লাহ হদ্দে কি, আঁর নিজর হাতে তারে কি হাবাই। সুবহানাল্লাহ। এবং স্পেশাল ফুরস্কার। ঠিক যে মানুষ মিছা হতা হই আর জনরে ন ঠগাইবো, উয়ান যেন তাকওয়া, ইয়ানও তাকওয়া। আর জনর চুরি ন গরিবো, আর জনর হক নষ্ট ন গরিবো, হতা দিয়েরে বেইজ্জতি ন গরিবো, আর জনরে অসম্মানিত ন গরিবো, নিজরে বড় মনে ন গরিবো। আল্লাহ রসুল দোয়া গইত্তো, আল্লাহ, আমার নিজের চোখে ছোট, মানুষের চোখে বড়। ইবা আঁরারে শিখাইয়ে দিয়ে আল্লাহ রসুল, তাই না? যারা নিজরে বড় মনে ন গরিবো, নিজর কর্মরে আঁই সবচেয়ে ছোট কর্ম গরি, আঁর দ্বারা ভালা কর্ম, দেন এটা আঁর সামনে অনরা হতা ফুনন মানে আঁই ফইলা গরি। অনরা একটু ন জানন দে হতা ফুনন বেশি গরি জানন। অনরার আমল হম দে, আঁর আমল বেশি দে, হতা ইয়ান হইতে বেশি গরি জানন। এর ভিতরে এন তাহাজ্জুদ গুজার আছিল, এন এক্কান রাইত ন যার, যারার চোগর ফানি রাতিয়া ন উঠে, আল্লাহরে ডরাই, এরা আছে তো। ইবা আল্লাহর কাছে বেশি প্রিয় তো। ইবা বেশি তাকওয়াবান তো। এ তুলনা ইয়ান আঁই গরি ন ফারি তো। সুতরাং আঁত্তুন মনে গরা ফরিবো দে, এরে এন মানুষ আছে, বা আঁই যিবারে ছোট মনে গরি, ইবার ভিতরে এন এক্কান গুণাবলী হয়তো আছে, যিয়ান আঁর ভিতরে নাই। আল্লাহ ইয়ান গুণাবলী ইবারে কবুল গরি ইবারে উচ্চ মর্যাদা দিয়ে। সুতরাং যে রোজার শিক্ষা, আঁরা আল্লাহরে যে ভয় গইজ্জি, আঁই অনর ব্যাপারে গিবত গইল্লে আল্লাহ ইয়ান কোরআনত নিষেধ গইজ্জে দে ন, গিবত গরন না বাবা ন হইয়ে, তর তো গুনাহ অইবো হইয়ে দে ন। তো রোজার মইধ্যে রোজা ভাঙি দিলে ওই গুনাহ অইবো দে ইয়ান আল্লাহ হইয়ে দে ন যে। তো আল্লাহ হইয়ে দে ইয়ান মানি, ইয়া আল্লাহ ফুরস্কার দিবো দে। গিবত গইল্লে চোখ বন্ধ গরি, আন্দাইজ্জা অনুমান গরি যে আরজনর ব্যাপারে হারাপ হতা হই। ইয়ানও সমান ফরিমাণ গুনাহ, এই ও আল্লাহরে মানিলে ইয়ান অইলে তাকওয়া। ইবা অইলে আল্লাহর কাছে সবচেয়ে বেশি সম্মানিত। তইলে চুরি গরন, অফরর হক মারি হন, আরেকজনর উগ্গা টিঁয়া, আরেকজনর যে উগ্গা টিঁয়া মারি হাই। ইবার ফরিণতি অইলদে কি, আল্লাহ সব গুনাহ মাফ গরি দিবো, দিয়ান গুনাহ মাফ ন গরিবো। এক্কান শিরক, আর এক্কান আরেকজনর হক মারি হাই। তইলে অনেক বেশি গান সংসার। তো ইয়ান তারা তো আল্লাহরে ডরা ন ফারে নিয়া। আঁরা যে সমাজর মধ্যে যদি এই জিনিসটা আঁরা বহন গরি ফারি, ইনশাআল্লাহ আঁরার সমাজ ভালা অইবো, আঁরার সমাজ আরো উন্নত অইবো। আঁই অনরারে অনুরোধ গরি, অনরার ফুয়া হিসাবে, অনরার ভাই হিসাবে, এই 1 মিনিট, অনরার ভাই হিসাবে এক্কান অনুরোধ গরি। আজিয়া আঁরার দেশর মধ্যে হনো হনো জাগাত কোরআন ফরন নিষেধ। কোরআন ফরিলে শোকজ গরে, ছুটিতে পারলে বলে যা। ইফতার গরন নিষেধ, গইল্লে শোকজ গরে। আঁরা দুইয়ান জাগার মধ্যে আঁরা বিপদত। আঁরা দুইয়ান জাগাত বিপদত। এক্কান অইলদে আঁরা নিজেরা শুদ্ধ নই। আঁরা নিজেরা চুরি, চামারি, অন্যায়, মিছা হতা হইয়েরে শুদ্ধ পোশাক লই, অথচ ইমানদার পোশাক টোশাক ফরিয়েরে আঁরা অথচ নমাজ ফরি। খেয়াল গরিবান, আঁরার বাইরর ইসলাম ঠিক আছে, আঁরার এরিয়ার ইসলাম বেশি শুদ্ধ নয়। ই এক্কান বিপদ। আঁরার এরিয়ার ইসলাম শুদ্ধ নয়। আঁরা ঠকবাজি গরি, ধোঁকাবাজি গরি, মানুষর ক্ষতি গরি, ইয়ান আঁরার এরিয়া। বাইরে ঠিক আছে, ই এক্কান বিপদ। আঁরা সফল ন অইবার পিছনে, আঁরা এই দুনিয়ার মধ্যে বড় ন অইবার পিছনে এক্কান বিপদ। আরেক্কান বিপদ অইলদে চতুর্দিক দিয়ে। এক সময় ফিলিস্তিন যারা আছিল, ইটা পৃথিবীর সেরা জাতি, গোটা পৃথিবীরে শাসন গইজ্জে। স্পেন নামে এক্কান, শিক্ষিত ভাই, তোমরা জানো, স্পেন নামে এক্কান দেশ আছে, যেটা বার্সেলোনা, রোনালদোরা বল খেলে, মেসিরা বল খেলে, রিয়াল মাদ্রিদ, ইন স্পেনর বড় বড় শহর। এরে 800 বছর মুসলমান অকলে শাসন গইজ্জিল। এই ভারত উপমহাদেশর মধ্যে আঁরা 700 বছর এই ভারতরে আঁরা শাসন গইজ্জি মুসলমান অকলে। আজিয়া আঁরা হনিক্কা নাই তো। ফিলিস্তিনর যে দশা অইয়ে, আগামী 20 বছরর ভিতরে বাংলাদেশর এই দশা অইবার সম্ভাবনা বেশি। তো আগামী 20 বছর ফরে এই অগ্নিকুণ্ড হারা তাইবো? এন্ডিল্লা উগ্গা যুদ্ধ বিধ্বস্ত হারা তাইবো? তখন আগামী যারা আইবো, আগামী যারা মানে হারা? ইয়া যারা বই দেখো, তোঁয়ারার ফুয়াইন, তোঁয়ারার ফুয়াইন। ইতারারে বাঁচাইবাল্লা হনকিয়ু ন থাকিবো আগামী দিনত। তো এহন অইতে যে যিয়ত আছি, ইয়ত যদি নিজর ভিতরে এবং বাইরে পরিশুদ্ধ অইয়রে এই ফুয়াইনি গঠন গরিবাল্লা সময় দিয়া ন যা, অনরা সঞ্চয় গরি মানুষ বানা ন যা, আগামীতে ইয়ত তো এহন মনের মধ্যে ফুয়া ফরিলে আঁরা নমাজ ভাঙি ন যাইবো, ইতারে বাঁচাইবাল্লা। এই আসলে দেখি 20 বছর ফরে যে অনর ফুয়াইনর ফরে, ইয়ান যদি অনর চোগে দেখিতান, অনর ফুয়াইনরে ভালা মানুষ বানাইবাল্লা সত্যবাদী শিক্ষা দিতান, আদর্শবান মানুষ অইবাল্লা শিক্ষা দিতান, কোরআন শিক্ষা দিতান, ভালা শিক্ষা দিতান। তাই অনুরোধ গইজ্জুম যে বেশি ভয়াবহ অবস্থা আগামী দিনত অনরা আঁরার ফুয়াইনরে রাইখ্যে। ইতারারে বাঁচাইবাল্লাই আজিও তো আঁরা এক্কান সিদ্ধান্ত নিই। এক্কান অইলে আঁরা মুখ এবং অন্তর চেষ্টা গরি আঁরা সমান গরিবাল্লা। আঁরা মুখে যে ইসলামর হতা হই, ভালা মানুষ অই, অন্তর দিয়োরে ভালা মানুষ অই, আঁরা ফুল অই গেইয়্যুম নে, যুগত ভুল ভ্রান্তি এক্কান ন থাইবো নে, থাইবো। চেষ্টা গইজ্জুম, মিছা হতা ন হঅন, আরজনর হক, আরজনর কিয়া, আরজনর উঅরে জুলুম গরন, গিবত গরন, এই জিনিসসানত্তুন আঁরা যদি বিরত থাকি, আল্লাহ অনরে উগ্গা ভালা ফুয়া দিবো, মনে রাইকবেন ইয়ান। হামাহা আল্লাহ অনরে উগ্গা ভালা ফুয়া দিবো। ইয়ান অইলে আল্লাহর পক্ষত্তুন দুনিয়ার ফুরস্কার, আহসানে সোয়ান বলে ফুরস্কার দিয়ে তারা। এর ভিতরে সেরা এক্কান ফুরস্কার অইলে আল্লাহ ইব্রাহিম আলাইহিস সালামরে যেভাবে ভালা ফুয়া দিল, ইসহাক দিল, এরপরে আপনার ইসমাইল দিল, এন্দিল্লা উগ্গা ফুয়া অনরে দিবো, হামাহা দিবো। আঁই যদি ঠকবাজি গরি থাকি, তইলে আঁর ফুয়া হামাহা হনো না হনো জাগার মধ্যে ফেলাই যাইবো। তইলে অনর বরকতত্তুন বঞ্চিত অইবেন। আরেকখান অইলে কি, এই ফুয়াইন যিন আছে, ইনরে অনে আদর্শবান বানাইবাল্লাই, শিক্ষা দিবাল্লাই অনরা চেষ্টা গরিবান। এই অনুরোধ রাখি, যদি সময় সংক্ষেপ, আর সম্মানিত অ্যাডভোকেট নিজামুল হক ভাইজান গুরুত্বপূর্ণ কথা বলে, ধন্যবাদ। আসসালামু আলাইকুম।